ตับ เห็นบ่ สวัสดีครับ สวัสดีพ่อพี่น้องทุกผู้ทุกคนครับผม เป็กก่อนแดกมาอีกแล้วครับพี่น้อง มื้อนี้มากับเมนูเนี่ย เนี่ยพี่น้องเนี่ย โอ้ย แซ่บๆ ร่วมกันเนาะพี่น้องเนาะ มื้อนี้เนาะ ก้อยรอยเลือดครับผม มาพี่น้องมา แซ่บๆ ร่วมกันครับผม กับบรรยากาศช่วงเช้าเนาะพี่น้องเนาะ กับบรรยากาศช่วงเช้าก่อนสิกิน คือเก่าพี่น้อง ตามประเพณีวัฒนธรรมของเป็กก่อนแดกครับผม เอาจัก โอ้ย เอาจักหน่อยพี่น้องเอ้ย พอกินข้าวแซ่บ บ่ว่ากันเนาะพี่น้องเนาะ หั่นได้เป็กเข้าไปกินหยังก็แซ่บพี่น้อง เอ้า กับข้าวเหนียวคือเก่า โอ้ ผักเฮาก็ตามที่เห็นเด้อพี่น้องเด้อ นี่ มีเวลาขี้นกนำนี่ เอาเฮ็ดเอาเปาะไอ้แปะอยู่ เอ้า โอ้ย เห็นนำแต่แซ่บ ผ้าขี้ริ้ว พริกหน่วยพี่น้อง ขออนุญาต ขาดบ่ได้คือพริกหน่วย ข้าวเหนียวนะ นี่โหระพาเฮา สดเลยพี่น้องเนาะ ตับ เห็นบ่ มาพี่น้องมา มีหยังหามากินนำกันครับผม โอ้ เข้าท่าอยู่พี่น้องเอ้ย ขมอำลำ คักขนาดเลยมื้อนี้ เด็ดๆ พี่น้อง มื้อนี้เด็ด ข้าวเหนียวขนาดนี้พี่น้อง อันนี้ผ้าขี้ริ้ว ขออนุญาตครับผม ข้าวเหนียว ปั่นบ่ได้เลย ลองห่อเบิ่งเนาะพี่น้องเนาะ เอ้า แซ่บๆ เลยนี่ ไม่มีก็ได้นะ ข้าวเหนียวพี่น้อง โอ้ ฟินพี่น้องเอ้ย งอไง เด็ดขนาดเลย เอาพี่น้องมัน คลิปนี้มื้อนี้เนาะพี่น้องเนาะ เอาไว้ส่ำนี้ก่อนครับผม คลิปหน้าเอาไว้พ้อกันใหม่เนาะพี่น้อง อิ่มแล้วพี่น้อง ก่อนจะเบิ่งคลิปหน้าเด้อพี่น้องเด้อ ฝากกดไลค์กดแชร์แล้วกดซับสไครบ์เนาะ เพื่อเป็นกำลังใจให้บ่าวโรงงานคนนี้เด้อครับผม ทางช่องเป๊กก่อนแดกครับ สำหรับมื้อนี้เนาะพี่น้อง เป๊กก่อนแดกขอกล่าวมาสวัสดีครับ คลิปหน้าไว้พ้อกันใหม่ครับผมเนาะ เอา